뉴욕 거리의 사람들이 얼마나 많은 돈을 버는지 알아볼까요? 사람들은 내 나이라면 20만 달러를 버는 사람도 있지 않을까? 라고 생각하기 때문에 본인의 급여를 공개하기를 꺼려합니다. 현재 급여는 그들의 학위와 그 자리에 이르기까지 얼마나 노력했는지를 나타내죠. 총 7명의 급여를 살펴봤는데요. 어카운트 디렉터로 일하는 30세 남성의 연봉은 11만에서 14만 달러입니다. 언더라이터로 일하는 25세 여성의 연봉은 9만 달러 플러스 보너스입니다. 웰스 매니지먼트로 일하는 32세 남성은 16만에서 20만 달러입니다. 로이어로 일하는 28세 남성이 가장 높은 급여를 받고 있었는데요. 21만 5천 달러입니다. 재무 및 운영 담당 수석 부사장으로 일하는 39세 남성은 15만 달러입니다. 프로그램 디렉터로 일하는 45세 여성은 16만 달러입니다. 재무 분석가로 일하는 33세 남성은 9만 5천 달러 플러스 보너스입니다. 뉴욕시에서 여성과 유색인종에게 큰 피해를 주는 임금 격차를 해소하기 위한 목적으로 급여 범위 공개 법률이 발효되었습니다. 캘리포니아, 콜로라도, 워싱턴 주에서도 비슷한 법이 통과되었는데요. 2021년 뉴욕시의 중간 가계소득은 7만 663달러로 미국의 나머지 지역과 거의 같습니다. 그런데 노동통계국에 따르면 미국 전역에서 여성은 남성의 83%를 벌어들이고 있었습니다. 우리는 앞으로 본인이 만족하는 급여를 만들기 위해서 어떤 노력을 해야 할까요? 급여 말고 투자를 잘하는 것도 하나의 방법이라고 생각합니다. 안녕하세요. 미국 주식 타마다입니다. 인플레이션은 지난 12월에 6개월 연속으로 둔화되었죠. 이것은 연방준비제도의 고무적인 신호입니다. 소비자 물가지수는 지난달까지 6.5% 상승해서 11월 수치의 7.1%에서 2년 만에 처음으로 월 기준 가격이 하락했습니다. 연간 인플레이션율은 2021년 10월 이후에 가장 낮은 수치이고요. 이는 휘발유 가격 하락과 저렴한 항공료로 인해서 하락했습니다. 미국은행은 4분기에 예상보다 나은 수익을 발표했는데요. JP모건, 웰스파고, 시티그룹, 뱅크 오브 아메리카 등 대형 은행들은 예상보다 나은 수익 실적을 발표했습니다. 2주 연속 상승세를 이어가다가 지난 금요일에도 상승세로 마감을 했습니다. 은행들은 투자자들에게 명확한 메시지를 보내고 있습니다. 그들은 침체에 대비하고 있는데요. 6개 대형 대출 기관은 부실 대출에 대비하기 위해서 5.7빌리언 달러의 준비금을 축적한다고 했습니다. 골드만삭스와 블랙락은 이번 주에 수백 명의 은행원을 해고했습니다. 이후에 직원 감축의 추가 징후에 대해서도 주의를 기울일 것이라고 합니다. 리서치 회사의 펀드 스트릿 탐리는 시장 역사를 참조했을 때 최근 며칠 동안 S&P 500의 랠리가 명백하게 긍정적이다라고 말을 했습니다. 그리고 올해 S&P 500이 25% 상승할 수 있다고 말을 합니다. 올해 상반기에 S&P 500이 3,000까지 하락한 후에 제자리로 회복될 것이라고 보인다고 말을 했습니다. 그리고 올해 많은 사람들이 기대하는 것보다 강력한 수익을 볼 수 있을 것이라고 예상을 합니다. 비트코인의 가격은 금요일 밤에 21,200달러를 넘어서 2달 만에 최고치를 기록했습니다. 최근 1월 8일까지 17,000달러 바로 아래에서 거래가 되었습니다. 이 비트코인의 상승은 많은 투자자들이 투기적 투자로 회귀하고 있다고 해석할 수 있겠습니다. S&P 500의 분기별 실적 그래프인데요. 2021년 2분기에는 최고 96.3%까지 상승했다가 작년 금리 인상으로 급격히 하락했었죠. 작년 4분기에 마이너스 2.2%에서 올해 1분기에는 1% 상승할 것으로 예상하고 있는데요. 금융시장 데이터를 제공하는 회사 리피니티브는 2분기엔 더 하락할 것이라고 전망을 하고 있습니다. 공포지수인 빅스 게이지는 지난 4월 이후에 최저 수준으로 떨어졌습니다. 현재 지난 2월의 고점의 거의 절반 수준인데요. 빅스 지수는 시카고 옵션 거래소에 상장된 S&P 500 지수의 향후 30일간 변동성 기대를 나타내는 수치죠. 현재 공포지수가 많이 떨어져 있는 상태입니다. 테슬라의 흐름을 살펴볼게요. 일론 머스크는 개인 투자자들로부터 전례 없는 압박을 받고 있습니다. 머스크와 레리 앨리슨에 의해서 테슬라의 세 번째로 큰 개인 투자자는 레오 쿠그안인데요. 그는 머스크에 대한 반란을 일으키는 트윗을 올렸습니다. 쿠그안은 3빌리언 달러 이상을 투자했다고 합니다. 그는 일론 머스크와 테슬라를
믿었다고 합니다. 하지만 일론이 40빌리언 달러의 주식을 팔았죠. 그래서 그는 일론 머스크가 테슬라를 죽이고 있습니다라고 합니다. 만약에 내가 이 사실을 미리 알았더라면 테슬라에 투자하지 않았을 것입니다. 당신에게 도움을 청합니다. 라고 글을 올렸습니다. 이에 일론 머스크는 트윗에 답글을 달았습니다. 일론은 미국의 제조업체 중 테슬라와 GM만이 2021년 대비 2022년에 자동차 판매를 늘릴 수 있었다는 것을 보여주는 차트를 올렸습니다. 테슬라의 매출은 1년 동안 44% 증가한 반면 GM의 매출은 3% 증가에 그쳤습니다. 그리고 나머지 차량 제조업체는 2021년에 비해 판매가 엄청나게 감소했습니다. 테슬라는 수요를 강화하기 위해 가격을 대폭 인하했습니다. 차량 가격 인하는 탄광의 카나리아가 될 수 있을까요? 테슬라의 총 이익은 26%인데요. 이는 경쟁 자동차 업체의 2배 이상입니다. 테슬라는 1월 13일 미국에서 가격을 대폭 인하해서 세액공제를 받을 수 있도록 모델을 늘렸습니다. 모델 3 기본 표준 모델 후륜구동은 $3,000, 약 6%를 감소했는데요. 43,990달러가 됐습니다. IRA 세금 공제 이후에는 36,240달러가 됩니다. 퍼포먼스 버전은 $9,000가 하락해서 53,990달러로 인하되었습니다. 그래서 세금 공제 한도인 55,000달러에 도달할 수 있게 되었습니다. 모델 Y는 이전 가격인 66,000달러에서 13,000달러 20%가 인하되어 52,990달러가 되었습니다. 그리고 유럽에서도 가격 인하를 했는데요. 오스트리아, 프랑스, 독일, 네덜란드, 노르웨이, 스위스, 영국에서 모델 3와 Y 가격을 인하했죠. 테슬라의 4분기 생산량 44만 대는 회사가 인도한 것보다 34,000대가 더 많습니다. 이것은 공급망이 크게 문제가 되지 않음을 시사합니다. 하지만 테슬라의 가격 인하는 이익 마진에 대해 우려를 제기하기도 합니다. 이 가격 인하에 대한 게리 블랙의 의견을 보겠습니다. 게리 블랙은 테슬라 주주이자 퓨처 펀드 액티브 ETF의 공동 설립자입니다. 이러한 가격 인하는 마진을 해치는 것이 아니라 실제로 도움이 될 수 있다는 것을 알게 될 것입니다. 라고 말을 했습니다. 테슬라의 경우 변동비가 떨어지고 있기 때문이죠. 테슬라의 핵심 부품인 리튬 가격은 고점 대비 20%가량 하락했습니다. 그리고 철강은 2022년 초에 지불한 가격 대비 50% 이상이 하락했습니다. 고정 비용은 테슬라가 2023년에 자동차를 150만 대를 만들든 200만 대를 만들든 동일하게 사용됩니다. 150만 대를 만들면 테슬라 차량 한 대당 들어가는 고정 비용은 13,000달러라고 했을 때 200만 대를 만들면 이 금액이 $10,000로 줄어들게 됩니다. 거래량, 가격, 마진을 계산하면 이것은 위험이 아닐 수 있다라고 말을 합니다. 이러한 차량 가격 인하는 주요 자동차 레거시 회사에게 좋은 징조가 아닙니다. 가장 타격을 입은 5대 자동차 회사의 주가를 보겠습니다. 리비아는 마이너스 6.44% 주가가 하락했고요. 포드는 마이너스 5.29%, GM은 마이너스 4.75%, 테슬란티스는 마이너스 3.81%, 혼다는 마이너스 2.16%가 하락했습니다. 캐시우드는 테슬라 가격 인하가 내연기관차 판매 경쟁 구도를 바꿀 것이라고 말했습니다. 캐시우드는 이번 주에도 테슬라 구매를 했는데요. 이번 주 목요일을 제외하고 모두 테슬라 주식을 구매했습니다. 월요일에 27,000주, 화요일에 10만 주, 수요일에 9만 1,000주, 목요일엔 구매하지 않았고요. 금요일은 16만 8,000주를 추가 매입했습니다. 아크 인베스트의 ARKK는 현재 테슬라 주식 374만 2,000주를 보유하고 있어 6.79%를 차지하고 있습니다. 테슬라의 주식 매도가 심화된 이후에 테슬라 포지션을 계속해서 추가해오고 있습니다. 웨드부시의 댄 아이브스도 이런 가격 인하가 올바른 전략적 움직임이라고 말을 했습니다. 올해 전 세계적으로 수요, 납품을 12%에서 15%까지 촉진하는 데 도움이 될 수 있다라고 말을 했습니다. 웨드부시 애널리스트들은 최근의 가격 인하가 주요 레거시 자동차 회사의 경쟁에 있어서 명확한 기회가 될 것이라고 말을 합니다. 그리고 테슬라 주식에 대해서 아웃퍼폼 등급과 $175 목표 주가를 유지했습니다. 게리 블랙의 트윗한 2023년 1월 13일 테슬라 총매 내용을 살펴보겠습니다. 1분기에 총 7가지가 있습니다. 그 첫 번째로 4분기의 EPS를 기대하고 있고
인베스터 데이가 곧 열린다는 것입니다. 그리고 두 번째는 7,500달러의 EV 크레딧, 세 번째는 FSD 버전 11 베타 와이즈 릴리즈, 네 번째는 메가팩의 매출과 이익이 기대된다는 것입니다. 그리고 다섯 번째는 트위터의 CEO가 발표가 되고요. 여섯 번째는 뉴 기가 팩토리가 움직이고 있습니다. 일곱 번째는 테슬라가 10빌리언 달러의 자사주를 매입할 것이라는 것이고요. 여덟 번째는 올해 중반에 사이버 트럭을 출시할 예정이라는 것입니다. 그리고 아홉 번째는 저렴한 가격 25,000달러에서 30,000달러의 컴팩트 버전 테슬라 차량이 내년에 출시될 것이라는 겁니다. 그래서 6에서 12개월 안에 프라이스 타겟 370달러를 제시했습니다. 오늘 이야기는 여기까지입니다. 다음에 또 유익한 영상으로 찾아뵐게요. 감사합니다.